비글거리는 건 없어? 없어. 꽤 많이 먹었어. 요플레는 아까 있잖아. 아, 빵빵빵빵. 자동차가 오토바이를 앞질렀어. 그러니까 아닌데. 민경이가 그 초기에는 잘 먹어야 된대. 아, 초기는 잘 먹어야 돼. 아 근데 원래 그런 게 있어. 그거도 되게 동생이 우는 거 있잖아. 그 소리를 첫째가 듣기 싫어하면 동생을 때리거나. 그게 예민한데 그게 근데 그걸 또 첫째를 뭐라 할 수도 없는 게 그게 되게 불안하대 애들은. 근데 그냥 우리가 막 우리가 일단 스트레스 안 받아 했어. 채윤이 울음소리야. 아 괜찮아 원래 애기는 원래 그런 거에 서연아 괜찮아 이렇게 계속 얘기해주고 너 서연이는 엄마 아빠 잘못이 아니야 대고 서로 그런 거야 괜찮아 이렇게 계속 그러니까 너희가 그 애기가 우는 거에 막 아 우리 썸머 너무 어떡해 이렇게 하면 안 돼. 그러면 더 불안해져서 그게 땡 젤리 먹고 있어요? 그냥 만져. 야, 마지막 한 숟갈 더 먹자. 오, 잘 먹어요. 맛있어, 땡 식사 다 했네. 엄마 피곤한가 보다. 썸머랑. 맛있어? 나 엄마 돈가스를 다 먹어버렸네. 다 먹었어. 엄마 진짜 많이 먹는다. 썸머랑 같이 가서 많이 먹는 거 다 먹어버렸어. 원래 감초가 있네. 원래 감을 좋아해. 저번에 생각해봤는데 하나의 아이디어도 생각났어. 임산부 브이로그에 잘 녹이는 거야. 그러니까 이사 가기 전에 열심히 책 보는 거야. 그런 거 책고. 엉덩이 이렇게 커졌냐? 오늘은 처음으로 저희 키리의 아이템 리뷰를 진행할 예정입니다. 육아 유튜버 하시는 분들은 이제 뭐 튼살 크림이라든지 아니면 뭐 아무래도 저는 이제 임산부 남편의 브이로그다 보니까 좀 새로운 아이템들을 좀 그래서 오늘 처음으로 제가 리뷰할 아이템들은 바로 코골이용 입막음 테이프입니다. 감기가 예민한 좀 태인이 때문에 이걸 좀 사용하기로 결정을 했습니다. 제가 코를 골면 태인이가 깨고 태인이가 깨면 이제 모찌가 깨고 와이프가 깨고 태인이는 이제 또 잘 못 들고 약간 이런 이 악순환을 좀 뭐 끊기 위해서 제가 이제 비장의 아이템을 좀 준비했습니다. 제가 준비한 아이템은 사람용은 아니고 박스용인데 아마 집에 이거 하나 정도쯤 있으실 거예요. 종이 테이프. 부착함과 동시에 이제 약간 그런 느낌 나거든요. 내가 영화의 주인공인가? 어디 이제 끌려가는 건가? 이런 약간 0.0001초의 설레임 이런 게 또 있고 또 이거 붙이다 보면은 내가 이렇게까지 해야 되나? 그냥 차라리 거실에서 잘까? 뭐 약간 이런 생각을 뭐 많이 하게 됩니다. 그래서 이걸 사용하려면은 또 뭐 이런 식으로 뜯어갖고 이 소리부터가 뭐 심상치 않죠. 정말 뭐 입에 있는 막 털이란 털은 좀 뭐 다 뽑아버릴 것 같은 약간 그런 털이고 이렇게 약간 가위도 준비해서 가위로 또 이렇게 잘라줘야 되고 그래서 이 테이프를 이렇게 잘라가지고 뭐 어렵지 않아요. 처음에 이제 좀 초보자분 같은 경우에는 세로로 먼저 좀 붙이라고 말씀을 하시더라고요. 세로로 해서 이렇게 내 눈! 이렇게 하면 벌써 먼저 좀 이제 간지가 나지 않습니다. 흔히 말하는. 그래서 저는 이제 시작부터
가로로 이렇게 붙여줘야 뭔가 딱 영화의 약간 주인공처럼 어디 약간 끌려가는 느낌도 나고 여러 가지 생각이 좀 드네요. 그래서 한 이거를 이틀 정도 사용했는데 일단 이 부착력이랑 성능면에선 나쁘지 않은데 이 성능이라면 이제 코골이를 막아주는 거겠죠. 나쁘지 않은데 약간 이게 좀 보셨겠지만 테이프를 뗄 때 좀 많이 아프고 수염이 좀 뜨일 수도 있어요 가끔씩. 뭐 제가 이틀밖에 쓰진 않았지만 여기도 보면 약간 뭐 시각적으로 보호를 해야겠지만 약간 힘 버짐 같은 것도 같이 떼어줄 수 있어요. 이게 약간 또 택배 박스 받고 이렇게 언박싱 할 때 약간 이유를 알 수 없는 동질감을 좀 느끼게 되십니다. 박스에서 테이프 떼실 때 좀 더 약간 뭐 경건해지는 본인을 발견할 수 있습니다. 그래서 일단 저의 목적은 이걸 써봤을 때 뭐 효과가 있냐, 일단 효과는 있고요. 코골이도 이제 옆에서 이제 뭐 와이프랑 뭐 얘기했을 때 그래서 자니까 좀 코를 덜 고는 것 같다. 저도 이제 입으로 숨 쉬는 것보다는 코로 숨 쉬니까 뭔가 약간 아침에 좀 상쾌한 느낌이 있는 것 같더라고요. 그래서 나쁘지 않았다. 그래서 이제 좀 아무래도 이제 박스용 테이프 사용기보다는 이제 돈을 좀 써서 나는 좀 인간답게 좀 써보자. 두 번째 아이템은 제가 고민 끝에 준비한 짜잔, 바로 이 이지숨이라는 아이템이에요. 제가 이제 1번을 쓰고 코골이에 어느 정도 효과가 있다는 걸 좀 증명을 해냈기 때문에 여기에 이제 자본을 좀 투자하기로 했습니다. 뭐 여러 가지 이제 시중에 많은 아이템들이 있는데 뭐 이 친구 같은 경우에는 이렇게 롤 형식으로 되어 있고 한 번에 이렇게 뜯었을 수 있는 게 좀 저는 되게 매력적이더라고요. 그래서 이렇게 보시면은 약간 데일밴드처럼 좀 약간 거부감도 좀 덜하고 여기 이렇게 숨구멍들이 다 이렇게 나와 있기 때문에 조금 붙여도 뭐라 그래야 되지? 현타가 좀 덜해요. 이거는 약간 내가 의학적인 치료를 받고 약간 인간적인 좀 대우를 받고 있구나. 출장을 가신다 그러면 여기서 뭐 몇 개 정도만 빼서 뭐 가져갈 수 있기 때문에 아주 뭐 성능적으로는 괜찮은 것 같습니다. 그렇지, 입에다가 딱 붙여주시면은 느낌이 좀 더 좋아요. 말소리도 좀 잘 들리시지 않나요? 뭔가 좀 공기가 좀 잘 통하는 것 같고 공기도 잘 통하고 숨도 좀 잘 쉬어집니다. 그리고 뜰 때도 붙일 때도 약간 그 뭐라 그러지? 데일밴드 붙이는 느낌? 입이 다쳤구나. 약간 이 정도 느낌으로 보시면 될 것 같아요. 이 코골이로 좀 고민해서 뭐 옆에 임산부가 있거나 아이가 있으신 분들은 한 번쯤 사용해서 이 효과를 느끼는 것도 좀 나쁘지 않다고 생각합니다. 네, 오늘 키리 리뷰는 이 정도고요. 다음에 더 좋은 아이템으로 다시 한번 다가오겠습니다. 감사합니다. 원래 어린이집 구하는 게 이렇게 힘들어? 그 이것도 다 약간 받고 말고도 그 원장님 그 상황에 따라서 그냥 알아서 다 하는 거니까. 재량 참치? 참치도 맛있어. 이사 가서 좀 성공해서 여유롭게 살고 싶다. 이제는 막 애가 둘이니까. 태인아 아빠랑 코 자자. 아빠랑 코 자자. 아빠랑 코 잘 사람? 아빠랑 코 자기 싫어? 여기 불고기가 유명하다며. 유명하다기보다는 일단 양이 많지. 곰돌이 안녕 있잖아. 야 곰돌이 안녕. 깐돌아 오늘 왜 이렇게 징징거렸어? 졸려서 그래? 집에 가서 엄마 풀어줄게. 태인아 날씨가 너무 추워서 태인이 재우기도 힘들다 이제. 태인이 잘 잘 수 있지 이번에도? 태인아 우리 좀 자야 돼. 태인 너무 못 잤어요 지금. 태인아 왜 그러고 있어? 빨리 일어나. 장난꾸러기. 공룡 친구들이랑 뭐 하는 거야 이게 태인아? 오빠는 추피 읽어야겠다. 오빠 추피 중에 그 추피 엄마가 아기를 가졌어요 라는 책이 있거든? 그거 한번 읽어. 우리랑 똑같아. 이거? 우와 태인아 이거야? 어떻게 알아? 몰라. 그거야 태인. 오늘은 엄마 아빠가 추피한테 기쁜 소식을 알려준대요. 추피야, 너한테 곧 동생이 생길 거란다. 태인이 동생은 어디 있어 태인아? 거기 있어. 태인이 동생은 여름이 되면 만날 수 있어요. 태인 동생은 여름에 만날 수 있대. 추피는 엄마 배를 만져보았어요.
아가뚱.